오늘 6월 26일 고추밭에 왔습니다. 병이 두 개가 보이시죠? 왼쪽은 침전물이 가라앉았고 오른쪽은 지금 흔들어 가지고 좀 부유물이 떠다닙니다. 잿물입니다. 장작을 태운 재에다가 물을 부어 가지고 그 물을 우려 가지고 가져온 겁니다. 옛날부터 그 재를 농작물에 뿌리게 되면은 미끄럼으로 뿌리게 되면은 이게 농작물이 아주 잘 자랍니다. 그 원인은 장작 즉 식물체의 몸을 태우게 되면은 CO2 이산화탄소와 수분만 날아가고 나머지는 다 그 식물체를 구성하는 영양 물질이 다 남아 있기 때문에 이거를 미끄럼으로 작물에 뿌리면 농사가 아주 잘 됩니다. 이거를 지금 물에 타가지고 이 밑에 관주를 하려고 합니다. 조로 있죠. 조로에다 반병을 타가지고 뿌릴 겁니다. 제가 마늘에다 이 재를 많이 썼습니다. 그러다가 지금 고추에다 또 적용하게 됩니다. 소독 살균도 될 것 같습니다.